తెలంగాణ రాష్ట్ర ప్రభుత్వం ప్రకటించిన వరద సాయంపై హైదరాబాద్ నగరంలో గల్లీ గల్లీలో లొల్లి ఊపందుకుంది. ఎక్కడ చూసినా తమకు పరిహారం అందలేదంటూ ఆగ్రహ జ్వాలలు వెల్లువెత్తుతున్నాయి. ఉప్పల్ జీహెచ్ఎంసీ కార్యాలయం ముందు ఇవాళ పెద్ద ఎత్తున బాధితులు ఆందోళన చేపట్టారు. అధికార పార్టీకి చెందిన కార్యకర్తలకే డబ్బులు ఇస్తున్నారని, అసలైన బాధితులకు సాయం అందడం లేదని వారు వాపోతున్నారు. భారీగా అక్కడికి చేరుకున్న బాధితులు జీహెచ్ఎంసీ కార్యాలయంలోకి వెళ్లేందుకు ప్రయత్నించగా పోలీసులు వారిని అడ్డుకున్నారు. అధికార పార్టీకి చెందిన కార్పొరేటర్ భర్త హనుమంతరెడ్డి బాధితులకు మద్దతు ప్రకటించారు. వరద సాయం అందించడంలోనూ వివక్ష చూపుతున్నారని బాధితులు మండిపడ్డారు. అంబర్పేటలో వరద బాధితుల ఆందోళన ఉద్రిక్తతకు దారితీసింది. స్థానిక ఎమ్మెల్యే కాలేరు వెంకటేష్ ఇంటి ఎదుట మహిళలు ఆందోళన చేపట్టారు. వరద సాయం అందలేదంటూ ఎమ్మెల్యే నివాసం ఎదుట బైఠాయించి నిరసన చెప్పారు. ఇదే సమయంలో గోల్నాకకు చెందిన వ్యక్తి ఆత్మహత్య యత్నానికి ప్రయత్నించగా వెంటనే అప్రమత్తమైన పోలీసులు అతన్ని ఆసుపత్రికి తరలించారు. Gracias.